พี่น้อง พระเอกหมอลำที่กำลังปัง กำลังดัง กำลังมาแฮงในตอนนี้อีกหนึ่งท่าน ปฏิเสธไม่ได้กับหมอลำนามวิหค นกพงศกร จะสร้างบ้านราคา 40 ล้าน ยกเสาเอกเสาโทเรียบร้อยแล้ว จ่ายเงินกันไปเป็นรอบๆแล้วให้กับผู้รับเหมา พี่น้องเอ๋ย รอบนี้ลาวก็มาจ่ายอีกงวดสองบ่ ลาวเขียนว่า ชีวิตหมอลำและพ่อค้าขายปลาร้าบองคนหนึ่ง ครึ่งหนึ่งโอน ครึ่งหนึ่งจ่ายสด จ่ายบ้านงวดที่สองแล้วครับ อะไรที่เราหาด้วยน้ำพักน้ำแรงมันภูมิใจมากๆ มื้อแลงสิได้ออกไปขายแจ่วบองอุดหนุนหล่าแหน่เด้อครับ พะนะว่า เอาเงินค่ามัดค่างวดจ่ายบ้านงวดที่สองมาจ่ายอีกแล้ว ใบพันแหมเป็นตึบเป็นตึบเป็นตึบ ป๊าด จักล้านนี่นะ โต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  ส่วนหนึ่งโอน ส่วนนี้เงินสดนี่เนี่ยพี่น้อง เป็นหมอลำเป็นพ่อค้าขายปลาแดกบอง พะนะว่า ห้วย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  ให้ขายแนะนำเป็นหยัง คันขายได้เงินเป็นล้านเป็นนี่นะ โอ้ยเนาะ เพิ่นรูปหล่อ เพิ่นเสียงดี เฮ็ดหยังก็คือเบิดล่ะ ขายแจ่วก็ขายดิบขายดี ขายปันเทน้ำเทท่า พี่น้องเอ๋ย แสดงเรื่องเวทีว่าซั่น โถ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  ไปแสดงบ้านใดคนแตกจนจนจนล้นอ่างสนาม ขายบัตร 20 บาท จังหวัดใดบุลาวมาโพดนั่นน่ะ โอ้ย บัตร 120 บาทเต็มแล้วครับ อำเภอเมืองสวง จังหวัดร้อยเอ็ด ขอบคุณเจ้าภาพครับ พะซั่นว่า อุ้ย จ้างไปบัดเนี่ย เขาเจ้ามาเก็บบัตร เกินค่าจ้างหมอลำพุ้นละ ค่าขายบัตรนั่น พี่น้องเอ๋ย โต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  ปังจัง หมอลำนามวิหค นกพงศกร บัดนี้แสดงเป็นพระเอกกะเนาะ ใส่สูทเพชร แสดงเป็นตัวโกงกะใส่สูทเพชร ดูดีมีสง่า แม่ยกว่าซั่นแตกโคบโคบ คันแต่งตัวเป็นหญิง แต่งตัวเป็นอรชร หมอลำเรื่องแม่ย่ารับบ่ได้ ลูกสะใภ้เป็นกระเทย อันนั้นกะตีบทแตก สมบทสมบาทเป็นนักกระเทย นักอรชรนั่นก็ได้ อ่อนแอนคือไห้ ไห้คือไห้ โศกคือไห้ เฮ็ดหยังกะเฮ็ดดี เฮ็ดคล่องเฮ็ดคือ โอ้ย ศิลปินแนวหน้า หมอลำแนวหน้าระดับประเทศ แม่ยกว่าซั่นแตกโคบโคบ ตอนแรกว่าแสดงเป็นหญิง เขาเจ้ามีกระแสต่อต้าน เอาไปเอามาแสดงเป็นหญิงน่ะ โถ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  ได้มาลัยหลายคือหยังนี่เด้อ ปังคือหยังนี่เด้อ และหล่อนก็สวยค่ะ แต่งหญิงอ่ะหล่อนสวยค่ะ เลิศที่สุดในตองอูค่ะ สวยที่สุดในสามโลก บัดนี้นี่ งานบ่มีแต่งานเสียงวิหคเด้ บัดนี้งานรับเชิญงานเดี่ยวๆ ลาวก็ไป จังวันที่เท่าใดนี่ สิไปอยู่อันงานอยู่เซ็นทรัลอุดรเนี่ยนะ ลานกิจกรรมชั้นหนึ่ง เซ็นทรัลอุดร นกพงศกรไปวันที่ 14 นะ ศิลปินลูกชาวนา นกพงศกรนั่นน่ะ โตโต งานน้อยงานใหญ่ก็ไปเบิด งานรถแห่ก็ไปพี่น้อง วันนี้รถแห่นกพงศกรเปิดแสดงที่งานแจกข้าวบ้านโยธา ตำบลค้อใหญ่ อำเภอกู่แก้ว จังหวัดอุดร 18 นาฬิกาเป็นต้นไป ห้วย มาเอาหลายอย่างแท้ รถแห่ก็ไป ศิลปินเดี่ยวก็ไป หมอลำวงใหญ่ก็ไป แจ่วก็ขาย โพดโพบักโมบักแตงบักอึบักโตนนี่ก็ได้ ให้พากันปังๆ ดังๆ ไปหน้าเด้อ สร้างบ้านหลังละ 40 ล้านก็แล้วไวๆ สำเร็จไวๆ บักหล่าคำแพงอีพ่อเอ๋ย เป็นกำลังอกกำลังใจให้ เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ